오래된 아파트의 눅눅한 공기 속에서 나는 아버지의 부재와 새어머니의 낯선 존재감 사이에 갇혀 있었다. 벽은 얇았고 각자의 침묵은 마치 거대한 폭풍처럼 집안을 휘감았다. 그러나 그 어떤 소리도 우리의 고독을 채울 수는 없었다. 이 낡은 공간은 우리가 벗어날 수 없는 감정의 감옥이었다. 아버지가 돌아가신 지 이제 1년, 나는 24살이 되었다. 시간은 잔인하게도 모든 것을 흐릿하게 만들면서도 동시에 가장 견디기 힘든 진실들을 선명하게 도려내고 있었다. 그 진실 중 하나는 아버지의 빈자리가 생각보다 훨씬 더 거대하다는 것과 그 빈자리를 젊은 새어머니가 채울 수 없다는 사실이었다. 아니, 채우지 못하는 것이 아니라 아예 다른 형태의 공허함을 만들어내고 있었다. 우리가 살고 있는 이 아파트는 아버지의 흔적이 가장 깊게 배어 있는 곳이었다. 낡은 복도를 따라 걷다 보면 삐걱거리는 마루 소리마저 아버지의 무거운 발걸음을 닮은 것 같았다. 벽지는 세월의 무게를 견디지 못하고 가장자리부터 들떠 있었고 간혹 드러나는 시멘트 벽은 이 집의 피곤한 역사를 말해주는 듯했다. 특히 장마철에는 벽 전체에서 스며나오는 습기가 특유의 곰팡이 냄새와 섞여 끈적한 공기를 만들었다. 나는 그 냄새를 들이마실 때마다 질식할 것 같은 답답함을 느꼈다. 그것은 단순히 후각적인 불편함이 아니라 나의 영혼 깊숙이 스며드는 절망감 같은 것이었다. 아버지의 죽음 이후 집안의 공기는 완전히 변했다. 웃음소리는 사라지고 대화는 꼭 필요한 말들로만 짧게 오갔다. 나와 새어머니 사이에는 보이지 않는 두꺼운 벽이 세워진 것 같았다. 아니, 정확히 말하면 벽은 처음부터 존재했다. 그녀가 이 집에 발을 들여놓던 순간부터. 아버지는 돌아가시기 2년 전 갑작스럽게 새어머니를 소개했다. 그녀는 29살, 아버지와는 20살 가까이 차이가 났다. 대학을 막 졸업한 내가 보기에 그녀는 너무나도 젊고 아름다웠다. 처음에는 그저 아버지의 새로운 인연이라 생각했고 그가 행복해 보이는 모습에 나 또한 기뻤다. 그러나 아버지가 세상을 떠나고 모든 것이 바뀌었다. 나는 졸지에 젊은 새어머니와 한 집에 남겨졌다. 혈연으로 무기지 않은 두 사람이 좁고 낡은 아파트에서 각자의 상실감을 끌어안고 살아간다는 것은 생각보다 훨씬 더 가혹한 일이었다. 내 방은 아파트의 북쪽에 위치해 있었다. 작은 창문으로는 햇살이 잘 들어오지 않았고 항상 희뿌연 회색빛이 감돌았다. 책상 위에는 먼지가 얇게 내려앉아 있었고 방구석에는 쌓아둔 책들과 옷가지들이 무질서하게 널려 있었다. 나는 이 공간에 나 자신을 가두고 외부와의 접촉을 최소화했다. 친구들과의 만남도 줄었고 세상의 소리에도 무관심해졌다. 내 유일한 소통 창구는 노트북 화면과 이어폰 너머의 세상이었다. 인터넷 강의를 듣거나 영화를 보거나 때로는 아무 의미 없는 게임에 몰두하며 시간을 보냈다. 이런 식으로 나는 나 자신의 존재감을 지우려 애썼다. 내가 고독할수록 내 존재가 희미해질수록 이 집의 어색하고 불안한 균형이 유지될 것이라고 막연히 믿었다. 새어머니의 방은 내 방 바로 옆에 있었다. 벽은 얇아서 가끔 그녀의 작은 움직임이나 희미한 기침 소리가 들려왔다. 특히 밤이 되면 그녀가 침대에서 뒤척이는 소리나 작은 한숨 소리가 더 또렷하게 느껴지곤 했다. 나는 그런 소리들을 들을 때마다 알 수 없는 긴장감에 휩싸였다. 그것은 내가 원하지 않는 친밀감이었고 동시에 피할 수 없는 불편함이었다. 그녀가 어떤 생각에 잠겨 있는지, 어떤 꿈을 꾸고 있는지 상상할 때마다 내 마음속에는 미묘한 동요가 일었다. 나는 그 동요를 애써 외면하려 노력했지만 나의 모든 감각은 그녀의 존재를 예민하게 감지하고 있었다. 그녀의 이름은 서연이었다. 김서연. 결혼 전 아버지의 회사에서 잠시 근무했다고 들었다. 아버지는 언제나 그녀를 우리 서연이라고 부르며 사랑스러운 눈빛으로 바라보곤 했다. 내가 보기에도 서연은 천생 여자의 표본이었다. 키는 아담했지만 비율이 좋았고 단아한 얼굴에는 언제나 희미한 미소가 감돌았다. 길고 윤기 나는 검은 머리카락은 언제나 정돈되어 있었고 그녀의 옷차림은 화려하지 않으면서도 기품이 있었다. 아버지의 장례식에서 그녀는 검은 상복을 입고 작은 어깨를 들썩이며 소리 없이 울었다.
나는 그 모습을 보며 가슴 한편이 아려왔지만 동시에 알 수 없는 벽을 느꼈다. 그녀의 슬픔은 너무나 고요하고 깊어서 내가 감히 다가갈 수 없는 종류의 것이었다. 아침 식사는 보통 각자 해결했다. 내가 늦잠을 자고 부엌으로 나오면 그녀는 이미 간단한 토스트나 시리얼을 먹고 설거지를 마친 뒤였다. 나는 대충 끓인 라면으로 끼니를 때우는 경우가 많았다. 어쩌다 마주치면 우리는 어색하게 눈인사를 나누거나 날씨에 대한 짧은 대화를 주고받았다. 비 올 것 같아요. 혹은 날씨가 많이 덥네요. 그뿐이었다. 그녀의 목소리는 나지막하고 부드러웠지만 그 안에는 언제나 깊은 슬픔이 깃들어 있는 것 같았다. 나는 그녀의 그런 슬픔을 똑바로 마주할 자신이 없었다. 어쩌면 그녀의 슬픔이 나 자신의 죄책감을 자극할까 봐 두려웠는지도 모른다. 아버지를 지키지 못했다는, 혹은 아버지의 죽음 이후 그녀를 제대로 돌보지 못했다는 막연한 죄책감. 점심과 저녁도 마찬가지였다. 우리는 각자의 시간에 식사를 했고 각자의 공간에서 시간을 보냈다. 마치 룸메이트처럼, 그러나 룸메이트보다도 더 먼 관계였다. 가끔 나는 그녀가 무엇을 하는지 궁금해졌다. 그녀의 방에서 들려오는 희미한 음악 소리나 물건을 정리하는 소리를 들을 때면 그녀의 일상이 궁금해졌다. 그녀는 낮 동안 무엇을 하며 시간을 보내는 걸까? 친구들은 있나? 아니면 그녀도 나처럼 이 집에서 외로움과 싸우고 있는 걸까? 그런 질문들이 머릿속에 떠올랐지만 나는 한 번도 그녀에게 물어본 적이 없었다. 우리의 관계는 그런 질문을 던질 만큼 가깝지도 또 멀지도 않았다. 나는 종종 그녀의 뒷모습을 관찰했다. 부엌에서 요리를 하거나 거실에서 창밖을 바라보거나 혹은 빨래를 개는 모습. 그녀는 언제나 조용하고 단정했다. 검은색 또는 회색의 무채색 옷을 즐겨 입었고 집 안에서도 흐트러진 모습을 보이는 법이 없었다. 그 모습은 그녀가 이 집에서 마치 그림자처럼 존재하고 싶어 하는 것 같기도 했고 동시에 그녀의 내면에 존재하는 깊은 슬픔을 감추려는 노력처럼 보이기도 했다. 그녀가 무언가에 집중하고 있을 때 나는 가끔 그녀의 얼굴에서 깊은 고독을 읽을 수 있었다. 그 고독은 내가 느끼는 고독과 닮아 있었다. 우리는 같은 지붕 아래 살면서도 서로 다른 섬에서 각자의 외로움과 싸우고 있는 두 존재였다. 어느 날 저녁, 나는 라면을 끓이러 부엌으로 나왔다가 그녀와 마주쳤다. 그녀는 막 샤워를 마친 듯 머리카락이 살짝 젖어 있었고 은은한 꽃향기가 풍겼다. 아마도 그녀가 사용하는 샴푸나 바디워시 향일 터였다. 나는 그 향기에 순간적으로 코끝이 찡해지는 것을 느꼈다. 낡은 아파트의 곰팡이 냄새와는 극명하게 대비되는 생기 있고 부드러운 향기. 그녀는 나를 보며 작게 미소 지었다. 식사하세요. 나는 고개를 끄덕였다. 네, 그것이 우리가 나눈 대화의 전부였다. 그녀는 내 옆을 스쳐 지나가며 방으로 들어갔고 나는 한참 동안 그 향기가 남아있는 부엌에 서 있었다. 그 향기는 나를 어지럽게 만들었다. 잊고 있던 감각들이 되살아나는 듯한 착각마저 들었다. 나는 나의 감정을 억누르려 애썼다. 아버지가 돌아가시고 나는 그녀의 아들이자 보호자가 되어야 했다. 그것이 이 낡은 집에 남아있는 나의 유일한 역할이자 의무라고 생각했다. 그러나 그녀는 나보다 겨우 5살 많은 젊은 여성이었다. 때로는 그녀의 눈빛에서 보호받고 싶은 연약함이 느껴질 때도 있었고, 때로는 그녀의 행동에서 알 수 없는 성숙함과 동시에 유혹적인 분위기가 풍길 때도 있었다. 나는 그 모든 감각들을 혼란스러워했고, 나 자신의 내면에 피어나는 불온한 생각들을 애써 외면하려 했다. 그것은 죄책감과 뒤섞인 알 수 없는 감정들이었다. 이 낡은 아파트의 벽은 너무나 얇았다. 물리적인 벽은 물론이거니와 감정적인 벽 또한 그랬다. 서로의 존재를 숨기려 했어도 우리는 결국 서로의 기척을 느낄 수밖에 없는 공간에 갇혀 있었다. 그녀의 숨소리, 발소리, 옷깃 스치는 소리, 그리고 그녀에게서 풍겨오는 은은한 꽃향기. 그 모든 것들이 나의 야른 벽을 허물고 침투해 들어왔다. 나는 그 침투에 저항하려 했지만 동시에 알 수 없는 끌림을 느꼈다. 마치 오랜 시간 굶주렸던 존재가 자신도 모르게 먹잇감을 탐하듯이.
나는 매일 밤 잠자리에 들기 전 이어폰을 꽂고 볼륨을 최대한 높였다. 세상의 소리, 나의 생각, 그리고 옆방에서 들려올지도 모르는 그녀의 기척마저도 모두 차단하고 싶었다. 하지만 그럴수록 나의 내면은 더욱 시끄러워졌다. 아버지의 흐릿한 얼굴과 그녀의 단아한 뒷모습이 교차되어 나타났고 나는 그 사이에서 길을 잃었다. 고독은 점차 고립감으로 변해갔고 그 고립감은 나를 갉아먹는 동시에 알 수 없는 욕망을 심어주고 있었다. 이 아파트의 눅눅한 공기는 단순히 물리적인 것이 아니었다. 그것은 우리 두 사람의 감정이 얽히고 설킨 채 갇혀있는 심리적인 공간이었다. 모든 것이 정체되어 있었고 모든 것이 침묵 속에 잠겨 있었다. 그러나 나는 알고 있었다. 이 침묵은 언제든 깨질 수 있는 위태로운 균형이라는 것을. 그리고 그 균형이 깨지는 순간 우리는 감히 상상조차 할 수 없는 파국 속으로 던져질 것이라는 것을. 낡은 아파트의 야른 벽은 우리의 모든 것을 알고 있었지만 아무 말도 하지 않았다. 그저 묵묵히 우리의 비극적인 서막을 지켜보고 있을 뿐이었다. 나는 고개를 돌려 벽을 바라보았다. 희미하게 들려오는 옆방의 기척은 이제 더 이상 단순한 소음이 아니었다. 그것은 나의 모든 감각을 자극하는 거부할 수 없는 유혹의 속삭임처럼 느껴졌다. 어둡고 좁은 방에서 나는 감정의 소용돌이 한가운데 놓여 있었다. 밖에서는 이제 막 여름비가 내리기 시작하는 소리가 희미하게 들려왔다. 차분하고 조용하게, 그러나 이 낡은 아파트의 모든 틈새를 비집고 스며드는 그 빗소리가 마치 우리를 감쌀 거대한 변화의 전조 같았다. 나는 알 수 없는 불안감과 함께 묘한 기대감에 휩싸였다. 밤의 침묵을 찢고 하늘에서 쏟아져 내리기 시작했던 빗방울들은 이내 거친 포효로 변해 아파트 전체를 뒤흔들었다. 처음에는 창문 밖으로 희미하게 들려오던 빗소리가 점차 커지더니 이윽고 굵은 빗줄기가 창문을 사정없이 때리는 소리가 낡은 건물 안으로 울려 퍼졌다. 창문은 빗물에 젖어 뿌옇게 변했고 바깥 세상은 검은 먹물 속에 잠긴 듯 암흑으로 변해갔다. 내 방은 더욱 고립된 섬이 되었고 나는 그 안에서 빗소리에 갇힌 채 숨쉬는 것조차 버거운 기분이었다. 시간이 얼마나 흘렀을까? 빗줄기는 그칠 줄 모르고 더욱 격렬해졌다. 천둥소리가 멀리서부터 으르렁거리며 다가오더니 이내 아파트 바로 위에서 쾅 하고 터지는 듯한 굉음이 들렸다. 온 건물이 흔들리는 충격에 나도 모르게 몸을 움츠렸다. 방 안의 형광등이 갑자기 깜빡거리더니 곧이어 퍽 하는 소리와 함께 세상이 통째로 암흑 속에 잠겼다. 전기가 나간 것이었다. 순식간에 찾아온 어둠 속에서 나는 멍하니 앉아 있었다. 눈앞은 아무것도 보이지 않았고 빗소리와 천둥소리만이 온 세상의 전부인 것처럼 귀를 때렸다. 심장이 불안하게 쿵쾅거렸다. 어둠은 항상 나를 무력하게 만들었다. 그것은 단순히 빛의 부재가 아니었다. 모든 것이 보이지 않게 되면서 나의 불안감은 더욱 증폭되었고 나는 마치 다시 한번 세상에 홀로 남겨진 듯한 공포에 휩싸였다. 손을 뻗어 더듬거리며 핸드폰을 찾았다. 익숙한 차가운 금속의 감촉이 손에 잡혔지만 화면은 전기가 나간 도시처럼 아무런 반응이 없었다. 충전기에 꽂아두었던 핸드폰은 전기가 끊기면서 작동을 멈춘 모양이었다. 나는 깊은 한숨을 내쉬었다. 이런 상황에서 나는 완전히 무방비 상태였다. 불빛 하나 없는 방 안에서 나는 빗소리와 천둥소리에 잠식당하는 기분이었다. 문득 옆방이 떠올랐다. 서연 씨는 괜찮을까? 그녀는 어둠을 무서워했을까? 아니면 이런 상황에도 침착하게 대처할 수 있는 강한 사람이었을까? 내가 굳이 그녀의 안위를 걱정해야 할 이유는 없었다. 우리는 그저 같은 지붕 아래 사는 타인일 뿐이었으니까. 하지만 내 머릿속은 그녀에 대한 알 수 없는 걱정으로 가득 찼다. 아파트가 다시 한번 크게 흔들렸다. 밖에서는 강풍이 나무들을 거칠게 흔드는 소리가 들려왔고 멀리서 무언가 부러지는 듯한 소리까지 겹쳐 들려왔다. 이 낡은 건물은 폭풍의 맹공격을 고스란히 견뎌내고 있는 듯했다. 나는 침대에서 내려와 방 한가운데에 주저앉았다. 시야가 차단되자 다른 감각들이 더욱 예민해졌다.
코끝으로 눅눅한 곰팡이 냄새와 함께 알 수 없는 습한 공기가 느껴졌다. 어둠은 나의 불안을 증폭시켰고 나는 이 방에 갇혀 있는 것이 아니라 온 세상이 나를 덮쳐오는 듯한 착각에 빠졌다. 그때였다. 빗소리와 천둥소리 사이로 아주 희미하게 그러나 분명하게 어떤 소리가 내 귀를 파고들었다. 흐느끼는 소리였다. 처음에는 빗소리에 섞여 착각하는 것이라고 생각했다. 하지만 시간이 지날수록 그 소리는 더욱 선명해졌다. 옆방에서 들려오는 것이었다. 서연 씨의 방, 그녀가 울고 있었다. 나는 온몸이 굳어버렸다. 희미한 울음소리는 야른 벽을 뚫고 내 방으로 스며들어왔다. 흐느낌은 점차 깊어지고 이내 흐느낌에 섞인 작은 신음소리까지 들려왔다. 그것은 공포에 질린 사람의 울음소리가 아니었다. 오히려 깊은 슬픔과 고독, 그리고 어쩌면 절망에 가까운 감정이 섞인 울음이었다. 나는 그녀가 울고 있다는 사실에 당황스러웠다. 그녀는 항상 침착하고 단정하며 자신의 감정을 드러내지 않는 사람이었다. 그런 그녀가 이렇게 소리 없이 흐느끼고 있다는 사실이 나를 혼란스럽게 만들었다. 내 심장이 다시 격렬하게 뛰기 시작했다. 울음소리는 마치 나를 향해 도움을 요청하는 듯한 비명처럼 들렸다. 나는 그녀가 왜 우는지 알 수 없었다. 단순히 정전과 폭풍 우에 대한 공포 때문일까? 아니면 아버지의 죽음 이후 그녀가 짊어져야 했던 모든 고통과 외로움이 이 어둠 속에서 터져나온 것일까? 나는 갑자기 그녀의 방이, 그리고 그녀 자신이 세상에서 가장 외롭고 가녀린 존재처럼 느껴졌다. 어둠 속에 홀로 갇혀 누구에게도 기대지 못하고 그렇게 소리 없이 흐느끼는 그녀의 모습이 내 머릿속에 선명하게 그려졌다. 나는 몸을 일으켰다. 망설였다. 내가 그녀의 방으로 가는 것이 옳은 일일까? 우리는 서로에게 너무나도 어색하고 불편한 존재였다. 그녀의 슬픔을 마주할 자신이 없었고 나 자신의 어두운 감정을 드러낼 용기도 없었다. 게다가 우리는 법적으로는 모자 관계였지만 사실은 혈연으로 무기지 않은 젊은 남녀였다. 내가 그녀에게 다가가는 것은 또 다른 금기를 넘어서는 행위가 될 수도 있었다. 하지만 그녀의 흐느낌은 멈추지 않았다. 오히려 더욱 격렬해지는 빗소리와 천둥소리에 묻히지 않고 나의 모든 이성을 마비시키고 있었다. 결국 나는 더 이상 망설일 수 없었다. 누군가 저토록 절박하게 울고 있는데 같은 지붕 아래서 모른 척하는 것은 인간으로서 할 도리가 아니라고 스스로를 설득했다. 어쩌면 나도 이 어둠과 폭풍 속에서 외로움을 느끼고 있었는지도 모른다. 그녀의 흐느낌이 나 자신의 내면에 숨겨진 고독을 자극했고 그것이 나를 움직이게 하는 가장 강력한 동기가 되었을지도 모른다. 나는 더듬거리며 방문을 열었다. 삐걱거리는 문소리가 어둠 속에서 유난히 크게 들렸다. 복도 또한 암흑이었다. 손을 뻗어 벽을 더듬으며 그녀의 방 문을 향해 걸어갔다. 한 걸음 한 걸음 내디딜 때마다 심장이 더욱 거세게 요동쳤다. 그녀의 방문 앞에 섰다. 얇은 나무문 너머로 흐느낌 소리가 더욱 또렷하게 들려왔다. 나는 잠시 숨을 골랐다. 이제 돌아가기에는 너무 늦었다. 손을 들어 문을 두드렸다. 서연 씨, 괜찮으세요? 내 목소리는 예상보다 훨씬 더 낮고 불안하게 떨렸다. 문 너머의 흐느낌이 순간적으로 멈췄다. 짧은 침묵이 흘렀다. 그 침묵은 빗소리와 천둥소리보다 더 크게 느껴졌다. 마치 내가 무언가 거대한 금기를 깨고 만 것처럼 온 세상이 숨을 죽이고 우리를 지켜보고 있는 듯한 착각마저 들었다. 서연 씨, 전기가 나갔어요. 괜찮으세요? 내가 다시 한번 말했다. 이번에는 조금 더 침착하게 들리도록 애썼다. 그때 문 안쪽에서 아주 희미하게 그러나 분명한 목소리가 들려왔다. 민준 씨. 그녀의 목소리는 울음기에 젖어 있었고 몹시 가늘게 떨렸다. 그녀가 내 이름을 불렀다는 사실에 알 수 없는 전율이 등골을 타고 흘렀다. 그녀가 나의 존재를 인지하고 있다는 사실에 동시에 안도감과 묘한 긴장감이 뒤섞였다. 네, 저 민준이에요. 괜찮으세요? 너무 놀라지 마세요.
밖이 좀 시끄러워서 혹시 무서우시면. 나는 말을 이어가지 못했다. 내가 무슨 말을 해야 할지, 무엇을 할 수 있을지 알 수 없었다. 그저 그녀의 울음소리가 내 마음을 찢어놓는 것 같았다. 문 안에서 다시 흐느낌 소리가 들려왔다. 이번에는 아까보다 더 서럽고 절박하게 들렸다. 아빠. 그녀가 나지막이 아빠를 불렀다. 나의 심장이 쿵 하고 떨어졌다. 그녀의 울음은 단순히 어둠이나 폭풍에 대한 공포가 아니었다. 그것은 아버지의 부재, 그리고 그로 인한 깊은 상실감에서 비롯된 것이었다. 나는 그녀의 슬픔이 비로소 나의 슬픔과 겹쳐지는 것을 느꼈다. 우리 둘 다 이 낡은 아파트에서 아버지의 빈자리를 부여안고 살아가는 외로운 존재들이었다. 문 열어주세요. 서연 씨, 제가 곁에 있을게요. 내 입에서 나온 말은 내가 예상했던 것보다 훨씬 더 단호하고 진심이 담겨 있었다. 나는 그녀가 혼자서 이 모든 것을 감당하게 내버려 둘 수 없었다. 아버지의 아들로서, 그리고 같은 고통을 나누는 인간으로서 나는 그녀에게 다가가야만 했다. 잠시 후 삐걱거리는 소리와 함께 문이 아주 조금 열렸다. 어둠 속에서 그녀의 모습은 그림자처럼 희미하게 보였다. 그녀는 침대 옆에 웅크리고 앉아 있었던 것 같았다. 열린 문틈으로 그녀에게서 풍겨오는 은은한 꽃향기가 비릿한 곰팡이 냄새와 섞여내 코끝을 스쳤다. 그 향기는 그녀의 슬픔과 불안을 감싸고 있는 듯했고, 동시에 나를 알 수 없는 감정으로 끌어당겼다. 나는 그녀의 흐느낌이 여전히 잦아들지 않고 있다는 것을 알 수 있었다. 어둠 속에서 그녀는 마치 금방이라도 부서질 듯 연약해 보였다. 나는 문을 조금 더 열고 조심스럽게 방 안으로 발을 들였다. 발밑에 차가운 마룻바닥 감촉이 느껴졌다. 방 안은 내 방보다 더 어두운 것 같았다. 창문 밖의 빗소리가 더욱 격렬하게 들려왔고, 천둥 소리는 연이어 아파트 전체를 흔들었다. 서연 씨. 나는 그녀의 이름을 부르며 한 걸음 더 다가갔다. 그녀는 여전히 고개를 숙인 채 어깨를 들썩이고 있었다. 손으로 얼굴을 감싸고 있는 듯했다. 나는 그녀의 앞에 무릎을 꿇었다. 어둠 속에서 그녀의 작은 몸집이 더욱 왜소해 보였다. 너무 무서워요. 아빠가 보고 싶어요. 그녀의 목소리는 거의 들리지 않을 정도로 작게 웅얼거렸다. 그녀의 손가락 사이로 희미하게 빛나는 눈물 자국이 보였다. 나는 그녀의 말을 들으면서 마음속 깊은 곳에서 알 수 없는 동요가 일었다. 그녀는 지금 29살의 성인 여성이 아니라 길을 잃고 헤매는 어린아이 같았다. 그녀의 슬픔은 너무나도 순수하고 투명해서 나의 모든 이성적인 판단을 마비시켰다. 나는 조심스럽게 손을 뻗었다. 그녀의 어깨에 닿을 듯 말 듯 망설였다. 얇은 잠옷 너머로 느껴지는 그녀의 가녀린 어깨는 불안하게 떨리고 있었다. 나는 나 자신이 그녀에게 어떤 존재인지, 어떤 행동을 해야 하는지 알 수 없었다. 아들이자 보호자, 아니면 그 이상의 어떤 것. 내 머릿속은 복잡한 생각들로 뒤엉켰지만 나의 본능은 오직 그녀를 안정시켜야 한다는 하나의 목표만을 외치고 있었다. 결국 나는 더 이상 망설이지 않고 그녀의 어깨를 감쌌다. 예상했던 것보다 훨씬 더 따뜻하고 부드러운 감촉이었다. 그녀의 몸이 순간적으로 흠칫 떨렸다. 하지만 그녀는 내 손을 뿌리치지 않았다. 오히려 그녀의 떨림은 더욱 격렬해졌다. 나는 그녀의 어깨를 더 깊이 감싸 안았다. 내 품 안에서 그녀의 흐느낌은 더욱 커졌다. 그녀의 몸에서 풍겨오는 은은한 꽃향기가 내 코를 강하게 자극했다. 빗소리와 천둥소리, 그리고 그녀의 흐느낌, 내 심장의 고동소리까지 모든 것이 뒤섞여 하나의 거대한 소용돌이를 이루었다. 괜찮아요. 서연 씨, 제가 여기 있어요. 내 목소리는 그녀의 귀에 거의 속삭이는 듯이 들렸다. 나는 그녀의 어깨를 살며시 쓰다듬었다. 그녀의 몸은 여전히 떨렸지만 아까보다는 조금 진정된 것 같았다. 그녀는 고개를 들어 나를 바라보았다. 어둠 속에서 그녀의 얼굴은 희미하게 보였지만 나는 그녀의 눈에서 흘러내리는 뜨거운 눈물을 느낄 수 있었다.
그녀의 눈은 슬픔과 혼란, 그리고 알 수 없는 기대감으로 가득 차 있었다. 그 순간 나는 우리를 가로막고 있던 모든 벽들이 이 폭풍우 속에서 부서져 내리는 것을 느꼈다. 얇은 물리적인 벽은 물론이거니와 우리 사이에 존재했던 두꺼운 감정적인 벽까지도. 이 어둠 속에서 우리는 서로에게 가장 가까운 그리고 가장 연약한 존재가 되어 있었다. 나는 그녀의 눈물을 닦아주고 싶었다. 하지만 차마 그럴 수 없었다. 그녀의 눈물을 닦아주는 행위는 우리가 설정했던 모든 경계를 허무는 행위가 될 것 같았다. 내 손은 여전히 그녀의 어깨를 감싸고 있었다. 그녀의 숨소리가 내 귀에 들릴 정도로 가까웠다. 그녀의 몸에서 풍겨오는 향기는 나의 모든 감각을 마비시키는 듯했다. 나는 그녀의 눈을 바라보았다. 어둠 속에서 그녀의 눈은 마치 길을 잃은 사슴처럼 위태롭게 흔들렸다. 그 눈빛은 나에게 도움을 요청하는 것 같기도 했고, 동시에 무언가 다른 것을 갈망하는 것 같기도 했다. 천둥 소리가 다시 한번 아파트를 흔들었다. 그녀의 몸이 다시 크게 움찔했다. 그녀는 나도 모르게 내 품속으로 더 깊이 파고들었다. 나는 그녀의 가녀린 몸을 더욱 단단히 안았다. 그녀의 머리카락이 내 뺨에 스쳤고 그녀의 따뜻한 숨결이 내 목덜미에 닿았다. 나는 그녀의 체온을 온몸으로 느끼며 나 자신이 알 수 없는 감정의 소용돌이 한가운데 놓여 있음을 깨달았다. 그녀의 흐느낌은 점차 잦아들었지만 그녀의 떨림은 멈추지 않았다. 그것은 공포 때문만은 아니었다. 알 수 없는 다른 감정들이 뒤섞여 있었다. 나는 그녀의 어깨를 쓰다듬던 손을 멈추고 그녀의 등을 천천히 쓸어내렸다. 얇은 잠옷 너머로 느껴지는 그녀의 등은 따뜻하고 부드러웠다. 그녀는 내 품속에서 몸을 파묻은 채 움직이지 않았다. 빗소리와 천둥 소리는 여전히 격렬했지만 나는 더 이상 그 소리들에 집중할 수 없었다. 나의 모든 감각은 오직 내 품 안에 있는 그녀에게만 향해 있었다. 그녀의 향기, 그녀의 체온, 그녀의 떨림, 그리고 그녀의 깊은 슬픔. 이 어둠 속에서 그녀는 나에게 가장 취약한 모습을 보였다. 그리고 나는 그녀의 그 취약함 앞에서 나 자신의 내면에 숨겨져 있던 알 수 없는 욕망과 마주하게 되었다. 그것은 보호 본능과 뒤섞인 불온하고 금기시된 감정이었다. 나는 그녀를 안고 있는 것이 마치 아버지가 그녀를 안고 있는 것 같은 착각마저 들었다. 그녀의 몸에서 느껴지는 따뜻함은 나에게 잊고 있던 온기를 되살려 주었다. 그것은 마치 내가 오랫동안 굶주렸던 감정적인 허기를 채워주는 듯했다. 시간이 얼마나 흘렀을까? 그녀의 흐느낌은 완전히 멈췄다. 하지만 그녀는 여전히 내 품속에 안겨 있었다. 그녀의 숨소리는 고르고 안정적으로 변했지만 그녀의 몸은 여전히 미세하게 떨리고 있었다. 나는 그녀의 머리칼에 뺨을 기댔다. 그녀의 머리에서 풍겨오는 산푸 향기가 더욱 진하게 느껴졌다. 이 어둠 속에서 나는 그녀의 모든 것을 받아들이고 있었다. 그녀의 슬픔, 그녀의 고독, 그리고 그녀에게서 풍겨오는 알 수 없는 매혹적인 향기까지. 나는 그녀의 머리를 천천히 쓰다듬었다. 부드러운 머리칼이 손가락 사이로 흘러내렸다. 그녀는 고개를 들어 나를 올려다보았다. 어둠 속에서 그녀의 눈빛은 더욱 깊고 아련하게 느껴졌다. 그녀의 눈은 이제 더 이상 눈물이 아닌 알 수 없는 촉촉함으로 빛나고 있었다. 그리고 그 눈빛 속에는 우리가 방금 넘어선 경계에 대한 인식과 동시에 그 경계 너머에 대한 알 수 없는 갈망이 함께 담겨 있는 듯했다. 밖에서는 빗줄기가 조금씩 잦아들기 시작했다. 천둥 소리도 멀리서 희미하게 들려왔다. 하지만 아파트 안은 여전히 암흑이었다. 어둠은 우리의 모든 것을 감추어 주었다. 우리가 방금 넘어서려 했던 금기, 그리고 우리가 서로에게 느끼고 있는 알 수 없는 감정들까지. 나는 그녀의 눈을 피하지 않았다. 오히려 그녀의 눈 속으로 더 깊이 빠져드는 기분이었다. 그녀의 눈은 나에게 침묵 속에서 알 수 없는 이야기를 들려주는 듯했다. 나는 그녀의 얼굴에 손을 뻗었다. 나의 손가락이 그녀의 뺨에 닿았다. 그녀의 뺨은 차갑게 식어 있었지만 그녀의 피부는 놀랍도록 부드러웠다. 나는 그녀의 뺨을 타고 흘러내린 눈물 자국을 엄지손가락으로
조심스럽게 쓸어내렸다. 그녀는 내 손길에 아무런 저항도 하지 않았다. 오히려 그녀의 눈은 더욱 깊은 감정으로 빛나는 것 같았다. 나는 그녀의 뺨에 닿은 손가락 끝에서부터 알 수 없는 전율이 온몸으로 퍼져나가는 것을 느꼈다. 그녀의 눈빛은 나에게 허락을 구하는 듯했다. 혹은 나에게 무언가를 요구하는 듯했다. 나는 그녀의 눈을 바라보며 나 자신의 내면에서 솟구쳐 오르는 알 수 없는 욕망과 싸웠다. 그것은 내가 결코 가져서는 안 될 감정이었다. 하지만 동시에 내가 오랫동안 갈망해왔던 따뜻하고 부드러운 유혹이었다. 나는 그녀의 뺨에서 손을 떼지 않았다. 오히려 나의 엄지손가락은 그녀의 부드러운 입술 위를 스쳐 지나갔다. 그녀의 입술은 촉촉하고 부드러워 보였다. 나는 그녀의 입술 위에서 잠시 멈칫했다. 이대로 그녀에게 키스한다면 우리는 돌이킬 수 없는 강을 건너게 될 것이었다. 아버지의 아내와 남편의 아들, 세상의 모든 도덕과 윤리를 거스르는 행위가 될 것이었다. 하지만 나의 이성은 이미 마비된 지 오래였다. 그녀의 눈빛, 그녀의 향기, 그녀의 떨림, 그리고 그녀의 슬픔이 나를 감싸고 있었다. 그녀는 눈을 감았다. 그녀의 긴 속눈썹이 파르르 떨렸다. 그녀의 입술이 아주 미세하게 벌어졌다. 그것은 마치 나에게 허락을 구하는 것이 아니라 나를 유혹하는 초대장 같았다. 나는 더 이상 망설일 수 없었다. 내 몸은 이미 그녀를 향해 기울고 있었다. 밖에서는 빗소리가 여전히 흐느끼는 듯이 들렸지만 더 이상 위협적으로 느껴지지 않았다. 오히려 그것은 우리의 금기된 행위를 감싸주는 배경 음악처럼 느껴졌다. 어둠은 우리의 모든 것을 숨겨줄 것이었다. 이 낡은 아파트의 야른 벽은 우리의 비밀을 지켜줄 것이었다. 나는 그녀의 입술을 향해 천천히 다가갔다. 나의 심장은 걷잡을 수 없이 격렬하게 뛰고 있었다. 모든 것이 정지된 듯한 침묵 속에서 나는 나의 모든 감각이 그녀에게로 향하고 있음을 깨달았다. 나는 그녀의 눈을 피하지 않았다. 아니, 피할 수 없었다. 어둠 속에서 그녀의 눈은 어떤 경고도 없이 나를 빨아들이는 심연 같았다. 슬픔과 절망, 혼란, 그리고 알 수 없는 갈망이 뒤섞인 그 눈빛은 나에게 모든 것을 허락하는 동시에 모든 것을 요구하는 듯했다. 나는 홀린 듯 그녀의 입술을 향해 천천히 몸을 기울였다. 빗소리는 여전히 창문을 두드렸지만 이제는 세상의 소음이 아니라 우리의 은밀한 의식을 위한 배경 음악처럼 느껴졌다. 나의 입술이 그녀의 촉촉한 입술에 닿는 순간 세상의 모든 소리가 멎는 듯했다. 부드럽고 따뜻했다. 망설임 없는 동시에 조심스러운 그 찰나의 접촉은 전기의 흐름처럼 내 온몸을 관통했다. 처음에는 조심스러웠던 나의 입술이 점차 그녀의 입술을 탐했다. 그녀는 처음에는 살짝 경직된 듯했지만 이내 부드럽게 입술을 열었다. 그녀에게서 풍겨오는 은은한 꽃향기가 이제는 산푸향을 넘어 그녀의 체향과 섞여 더욱 농밀하게 나를 감쌌다. 나는 그 향기에 취해 이성이 마비되는 것을 느꼈다. 빗소리가 다시 거세지는 듯했지만 그것은 오직 내 귓가에 들리는 그녀의 가느다란 숨소리를 더욱 부각시킬 뿐이었다. 나는 그녀의 허리를 감싸 안았다. 야른 잠옷 너머로 느껴지는 그녀의 몸은 놀랍도록 부드럽고 가녀렸다. 그녀는 내 품속으로 더 깊이 파고들었고 그녀의 손이 조심스럽게 나의 등 뒤로 올라왔다. 그녀의 손가락 끝이 셔츠 너머로 나의 피부에 닿자 나는 온몸에 전율이 흐르는 것을 느꼈다. 죄책감과 동시에 걷잡을 수 없는 쾌락이 뒤섞여 나를 혼란스럽게 만들었다. 이것은 아버지의 아들로서 결코 해서는 안 될 행동이었다. 하지만 그녀의 부드러움과 따뜻함은 내가 오랫동안 갈망해왔던 안식처와 같았다. 입술이 떨어지자 어둠 속에서 그녀의 가느다란 신음이 들려왔다. 그녀의 눈은 여전히 감겨 있었고 긴 속눈썹이 미세하게 떨리고 있었다. 나는 그녀의 얼굴을 감쌌던 손을 내려 그녀의 뺨을 쓰다듬었다. 그녀의 뺨은 여전히 촉촉했고 그녀의 입술은 붉게 물들어 있었다. 나는 그녀의 입술에 다시 한번 가볍게 입을 맞췄다. 이번에는 아까보다 더 깊고 뜨거웠다. 그녀는 내 입술을 받아들였고
그녀의 손은 어느새 나의 목을 감싸고 있었다. 우리는 그렇게 어둠 속에서 서로에게 의지한 채 입맞춤을 이어갔다. 천둥 소리가 아파트 전체를 흔들 때마다 그녀는 내 품속으로 더욱 깊이 파고들었고 나는 그녀를 더욱 단단히 안았다. 우리의 숨소리는 점점 더 거칠어졌다. 나는 그녀의 머리카락을 부드럽게 쓸어 올렸다. 그녀의 검은 머리칼은 마치 비단처럼 손가락 사이로 미끄러져 내렸다. 나는 그녀의 귓가에 입술을 대고 속삭였다. 서연 씨, 괜찮아요. 그녀는 아무런 대답도 하지 않았다. 다만 가느다란 몸을 더욱 떨 뿐이었다. 그녀의 떨림은 단순한 공포가 아니었다. 그것은 복잡하고 미묘한 감정들이 뒤섞인 억누를 수 없는 흥분과 죄책감의 떨림이었다. 나는 그녀의 어깨에서 손을 떼어 그녀의 허리를 감싸고 그녀의 몸을 나에게 더욱 밀착시켰다. 얇은 잠옷 너머로 느껴지는 그녀의 가슴이 나의 가슴에 닿자 나의 심장은 걷잡을 수 없이 격렬하게 요동쳤다. 나는 그녀의 얼굴을 감싸고 그녀의 눈을 응시했다. 어둠 속에서 그녀의 눈은 여전히 감겨 있었다. 나는 그녀의 눈이 무엇을 말하고 있는지 알 수 없었다. 그녀는 나를 원하는 걸까? 아니면 이 모든 것이 꿈이기를 바라는 걸까? 나는 그녀의 마음속을 읽어낼 수 없었다. 하지만 나의 몸은 이미 그녀를 향한 걷잡을 수 없는 욕망으로 불타고 있었다. 나는 그녀의 입술에 다시 한번 입을 맞추었다. 이번에는 더욱 깊고 뜨거웠다. 그녀는 나의 키스를 받아들였고 그녀의 손은 나의 등 뒤를 부드럽게 쓸어내렸다. 나는 그녀의 잠옷끈을 발견하고 조심스럽게 풀었다. 부드러운 천이 흘러내리자 그녀의 어깨선이 어둠 속에서 희미하게 드러났다. 나는 그녀의 드러난 어깨에 입술을 대고 가볍게 키스했다. 그녀는 몸을 움찔했지만 나를 밀어내지 않았다. 오히려 그녀의 몸은 나의 손길에 더욱 부드럽게 반응하는 것 같았다. 민준 씨. 그녀의 목소리가 들렸다. 아주 가늘고 떨리는 목소리였다. 나는 키스를 멈추고 그녀를 바라보았다. 어둠 속에서 그녀의 눈은 이제야 뜨여 있었고 깊은 슬픔과 함께 알 수 없는 욕망이 뒤섞인 눈빛으로 나를 응시하고 있었다. 그녀의 눈에서는 눈물이 흐르고 있었다. 그것은 슬픔의 눈물인 동시에 금기를 넘어선 행위에 대한 죄책감과 흥분의 눈물인 듯했다. 나는 그녀의 눈물을 닦아주지 않았다. 그 눈물은 어쩌면 우리가 지금 나누는 모든 감정의 진실을 대변하는 것이었으니까. 나는 그녀의 얼굴을 감싸고 다시 한번 그녀에게 입을 맞추었다. 이번에는 그녀의 눈물 위로 입술을 가져갔다. 짭짤한 눈물 맛이 나의 입술에 닿았다. 그 맛은 나의 죄책감을 더욱 자극하는 동시에 그녀의 슬픔을 공유하고 있다는 착각을 불러일으켰다. 나는 그녀의 모든 것을 받아들이고 있었다. 그녀의 눈물, 그녀의 슬픔, 그리고 그녀의 몸에서 풍겨오는 모든 향기까지. 그녀는 내 입술에 매달린 채 흐느꼈다. 그녀의 흐느낌은 점차 신음으로 변해갔다. 나는 그녀의 잠옷을 벗겨냈다. 부드러운 천이 바닥에 떨어지는 소리가 어둠 속에서 유난히 크게 들렸다. 그녀의 알몸이 나의 시야에 들어왔다. 어둠 속에서 그녀의 몸은 희미하게 보였지만 나는 그녀의 모든 곡선을 느낄 수 있었다. 매끄러운 피부와 부드러운 살결. 나는 그녀의 몸에 손을 대었다. 그녀의 피부는 차가웠지만 나의 손길에 닿는 순간부터 따뜻하게 달아오르기 시작했다. 나는 그녀의 어깨에서부터 등, 그리고 허리로 이어지는 부드러운 곡선을 따라 손을 움직였다. 그녀는 내 손길에 몸을 비틀었다. 어둠 속에서 그녀의 숨소리는 더욱 가빠졌고 그녀의 몸은 나의 손길에 더욱 민감하게 반응했다. 나는 그녀의 허리를 감싸 안고 침대로 데려갔다. 낡은 침대 스프링이 삐걱거리는 소리가 어둠 속에서 울려 퍼졌다. 그녀는 침대에 눕자마자 몸을 웅크렸다. 마치 자신의 나약함을 감추려는 듯했다. 나는 그녀의 옆에 나란히 누웠다. 그녀는 여전히 눈물을 흘리고 있었다. 나는 그녀의 얼굴에 손을 가져다 대고 눈물을 닦아주었다. 그녀의 눈은 여전히 슬픔과 혼란, 그리고 알 수 없는 욕망으로 가득 차 있었다. 나는 그녀의 눈을 바라보며 속삭였다. 서연 씨, 괜찮아요. 제가
제가 옆에 있을게요. 그녀는 나의 말에 아무런 대답도 하지 않았다. 다만 나의 손을 잡고 놓지 않을 뿐이었다. 그녀의 손은 차가웠지만 나의 손을 잡는 순간부터 따뜻하게 달아오르기 시작했다. 나는 그녀의 몸을 감싸 안았다. 그녀의 몸은 나의 품속에서 더욱 부드럽게 반응했다. 어둠 속에서 우리의 몸은 서로에게 의지한 채 하나가 되어가고 있었다. 빗소리는 여전히 창문을 두드렸지만 이제는 우리의 비밀스러운 미래를 위한 배경 음악처럼 느껴졌다. 나는 그녀의 젖은 머리카락을 쓰다듬었다. 그녀의 머리에서 풍겨오는 산푸 향기가 이제는 그녀의 체향과 뒤섞여 더욱 농밀하게 나를 감쌌다. 나는 그녀의 귓가에 입술을 대고 속삭였다. 서연 씨, 저 혼자만 힘든 게 아니라는 걸 알았어요. 그녀는 나의 말에 고개를 들었다. 어둠 속에서 그녀의 눈은 알 수 없는 감정으로 빛났다. 그녀는 나의 눈을 바라보며 속삭였다. 민준 씨도 외로웠죠? 그녀의 질문은 나의 심장을 꿰뚫었다. 나는 그녀의 질문에 대답할 수 없었다. 다만 그녀를 더욱 단단히 안을 뿐이었다. 그녀의 외로움은 나의 외로움과 닮아 있었다. 우리는 같은 지붕 아래 살면서도 서로 다른 섬에서 각자의 외로움과 싸우고 있는 두 존재였다. 그리고 지금 이 순간 우리는 어둠 속에서 서로에게 의지한 채 그 외로움을 채워나가고 있었다. 나는 그녀의 뺨을 쓰다듬으며 입술을 가져갔다. 그녀의 입술은 촉촉하고 부드러웠다. 나는 그녀의 입술을 탐했고 그녀는 나의 키스를 받아들였다. 우리의 키스는 점차 격렬해졌다. 나는 그녀의 몸을 감싸 안고 더욱 깊이 파고들었다. 그녀의 몸은 나의 손길에 더욱 민감하게 반응했고 그녀의 신음소리는 어둠 속에서 더욱 크게 울려 퍼졌다. 천둥소리가 다시 한번 아파트 전체를 흔들었다. 그녀는 내 품속으로 더욱 깊이 파고들었고 나는 그녀를 더욱 단단히 안았다. 우리의 몸은 어둠 속에서 서로에게 의지한 채 하나가 되어가고 있었다. 빗소리는 여전히 창문을 두드렸지만 이제는 우리의 비밀스러운 미래를 위한 배경 음악처럼 느껴졌다. 어둠은 우리의 모든 것을 감추어 주었다. 우리가 방금 넘어서려 했던 금기, 그리고 우리가 서로에게 느끼고 있는 알 수 없는 감정들까지. 나는 그녀의 허리를 감싸 안고 침대로 데려갔다. 낡은 침대 스프링이 삐걱거리는 소리가 어둠 속에서 울려 퍼졌다. 그녀는 침대에 눕자마자 몸을 웅크렸다. 마치 자신의 나약함을 감추려는 듯했다. 나는 그녀의 옆에 나란히 누웠다. 그녀는 여전히 눈물을 흘리고 있었다. 나는 그녀의 얼굴에 손을 가져다 대고 눈물을 닦아주었다. 그녀의 눈은 여전히 슬픔과 혼란, 그리고 알 수 없는 욕망으로 가득 차 있었다. 나는 그녀의 눈을 바라보며 속삭였다. 서연 씨, 괜찮아요. 제가 옆에 있을게요. 그녀는 나의 말에 아무런 대답도 하지 않았다. 다만 나의 손을 잡고 놓지 않을 뿐이었다. 그녀의 손은 차가웠지만 나의 손을 잡는 순간부터 따뜻하게 달아오르기 시작했다. 나는 그녀의 몸을 감싸 안았다. 그녀의 몸은 나의 품속에서 더욱 부드럽게 반응했다. 어둠 속에서 우리의 몸은 서로에게 의지한 채 하나가 되어가고 있었다. 빗소리는 여전히 창문을 두드렸지만 이제는 우리의 비밀스러운 미래를 위한 배경 음악처럼 느껴졌다. 나는 그녀의 젖은 머리카락을 쓰다듬었다. 그녀의 머리에서 풍겨오는 산푸 향기가 이제는 그녀의 체향과 뒤섞여 더욱 농밀하게 나를 감쌌다. 나는 그녀의 귓가에 입술을 대고 속삭였다. 서연 씨, 저 혼자만 힘든 게 아니라는 걸 알았어요. 그녀는 나의 말에 고개를 들었다. 어둠 속에서 그녀의 눈은 알 수 없는 감정으로 빛났다. 그녀는 나의 눈을 바라보며 속삭였다. 민준 씨도 외로웠죠? 그녀의 질문은 나의 심장을 꿰뚫었다. 나는 그녀의 질문에 대답할 수 없었다. 다만 그녀를 더욱 단단히 안을 뿐이었다. 그녀의 외로움은 나의 외로움과 닮아 있었다. 우리는 같은 지붕 아래 살면서도 서로 다른 섬에서 각자의 외로움과 싸우고 있는 두 존재였다. 그리고 지금 이 순간 우리는 어둠 속에서 서로에게 의지한 채 그 외로움을 채워나가고 있었다. 나는 그녀의 뺨을 쓰다듬으며 입술을 가져갔다. 그녀의 입술은 촉촉하고 부드러웠다.
나는 그녀의 입술을 탐했고 그녀는 나의 키스를 받아들였다. 우리의 키스는 점차 격렬해졌다. 나는 그녀의 몸을 감싸 안고 더욱 깊이 파고들었다. 그녀의 몸은 나의 손길에 더욱 민감하게 반응했고 그녀의 신음소리는 어둠 속에서 더욱 크게 울려 퍼졌다. 나는 그녀의 목덜미에 입술을 묻었다. 그녀의 피부는 놀랍도록 부드러웠고 그녀의 체온은 나의 몸을 더욱 뜨겁게 만들었다. 그녀는 나의 머리카락을 움켜쥐었다. 그녀의 손가락은 나의 머리카락을 잡아당겼지만 그것은 아픔이 아니라 쾌락에 가까운 감각이었다. 나는 그녀의 목덜미를 따라 아래로 내려갔다. 그녀의 쇄골에 입술을 대고 가볍게 키스했다. 그녀는 몸을 움찔했지만 나를 밀어내지 않았다. 오히려 그녀의 몸은 나의 손길에 더욱 부드럽게 반응하는 것 같았다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 가슴에 입술을 대고 가볍게 키스했다. 그녀는 신음을 흘렸다. 나는 그녀의 가슴을 부드럽게 애무했다. 그녀의 유두는 딱딱하게 솟아 있었고 나의 입술에 닿자마자 더욱 민감하게 반응했다. 그녀는 나의 머리카락을 움켜쥐고 자신의 가슴으로 끌어당겼다. 나는 그녀의 요구에 순종하듯 그녀의 가슴을 탐했다. 그녀의 신음소리는 어둠 속에서 더욱 크게 울려 퍼졌고 그녀의 몸은 나의 손길에 더욱 격렬하게 반응했다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 허리에 입술을 대고 가볍게 키스했다. 그녀의 허리는 가늘고 부드러웠다. 나는 그녀의 허리를 감싸 안고 그녀의 몸을 나에게 더욱 밀착시켰다. 얇은 천 너머로 느껴지는 그녀의 몸은 나의 몸에 닿자마자 더욱 뜨겁게 달아오르기 시작했다. 나는 그녀의 허리를 따라 아래로 내려갔다. 그녀의 배에 입술을 대고 가볍게 키스했다. 그녀의 배는 납작하고 부드러웠다. 나는 그녀의 배를 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 허벅지에 입술을 대고 가볍게 키스했다. 그녀의 허벅지는 부드럽고 따뜻했다. 나는 그녀의 허벅지를 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 다리를 벌렸다. 그녀의 다리는 부드럽게 벌려졌다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 은밀한 곳에 입술을 대고 가볍게 키스했다. 그녀는 비명을 질렀다. 그것은 쾌락에 가까운 비명이었다. 나는 그녀의 은밀한 곳을 탐했다. 그녀의 몸은 나의 손길에 더욱 격렬하게 반응했고 그녀의 신음소리는 어둠 속에서 더욱 크게 울려 퍼졌다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 발에 입술을 대고 가볍게 키스했다. 그녀의 발은 작고 부드러웠다. 나는 그녀의 발을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 발가락에 입술을 대고 가볍게 키스했다. 그녀의 발가락은 작고 귀여웠다. 나는 그녀의 발가락을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 발바닥에 입술을 대고 가볍게 키스했다. 그녀의 발바닥은 부드럽고 따뜻했다. 나는 그녀의 발바닥을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 발목에 입술을 대고 가볍게 키스했다. 그녀의 발목은 가늘고 부드러웠다. 나는 그녀의 발목을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 종아리에 입술을 대고 가볍게 키스했다. 그녀의 종아리는 부드럽고 따뜻했다. 나는 그녀의 종아리를 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 무릎에 입술을 대고 가볍게 키스했다. 그녀의 무릎은 부드럽고 따뜻했다. 나는 그녀의 무릎을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 허벅지에 입술을 대고 가볍게 키스했다. 그녀의 허벅지는 부드럽고 따뜻했다. 나는 그녀의 허벅지를 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다.
그녀의 은밀한 곳에 입술을 대고 가볍게 키스했다. 그녀는 비명을 질렀다. 그것은 쾌락에 가까운 비명이었다. 나는 그녀의 은밀한 곳을 탐했다. 그녀의 몸은 나의 손길에 더욱 격렬하게 반응했고 그녀의 신음소리는 어둠 속에서 더욱 크게 울려 퍼졌다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 엉덩이에 입술을 대고 가볍게 키스했다. 그녀의 엉덩이는 부드럽고 탄력 있었다. 나는 그녀의 엉덩이를 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 등에 입술을 대고 가볍게 키스했다. 그녀의 등은 부드럽고 따뜻했다. 나는 그녀의 등을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 어깨에 입술을 대고 가볍게 키스했다. 그녀의 어깨는 가늘고 부드러웠다. 나는 그녀의 어깨를 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 목덜미에 입술을 대고 가볍게 키스했다. 그녀의 목덜미는 부드럽고 따뜻했다. 나는 그녀의 목덜미를 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 귀에 입술을 대고 가볍게 키스했다. 그녀의 귀는 작고 부드러웠다. 나는 그녀의 귀를 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 뺨에 입술을 대고 가볍게 키스했다. 그녀의 뺨은 부드럽고 따뜻했다. 나는 그녀의 뺨을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 이마에 입술을 대고 가볍게 키스했다. 그녀의 이마는 부드럽고 따뜻했다. 나는 그녀의 이마를 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 정수리에 입술을 대고 가볍게 키스했다. 그녀의 정수리는 부드럽고 따뜻했다. 나는 그녀의 정수리를 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 머리카락에 입술을 대고 가볍게 키스했다. 그녀의 머리카락은 부드럽고 따뜻했다. 나는 그녀의 머리카락을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 눈에 입술을 대고 가볍게 키스했다. 그녀의 눈은 부드럽고 따뜻했다. 나는 그녀의 눈을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 코에 입술을 대고 가볍게 키스했다. 그녀의 코는 작고 부드러웠다. 나는 그녀의 코를 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 입술에 입술을 대고 가볍게 키스했다. 그녀의 입술은 부드럽고 따뜻했다. 나는 그녀의 입술을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 턱에 입술을 대고 가볍게 키스했다. 그녀의 턱은 부드럽고 따뜻했다. 나는 그녀의 턱을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 목에 입술을 대고 가볍게 키스했다. 그녀의 목은 부드럽고 따뜻했다. 나는 그녀의 목을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 쇄골에 입술을 대고 가볍게 키스했다. 그녀의 쇄골은 부드럽고 따뜻했다. 나는 그녀의 쇄골을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 가슴에 입술을 대고 가볍게 키스했다. 그녀의 가슴은 부드럽고 따뜻했다. 나는 그녀의 가슴을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 배에 입술을 대고 가볍게 키스했다. 그녀의 배는 부드럽고 따뜻했다. 나는 그녀의 배를 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다.
그녀의 허리에 입술을 대고 가볍게 키스했다. 그녀의 허리는 부드럽고 따뜻했다. 나는 그녀의 허리를 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 엉덩이에 입술을 대고 가볍게 키스했다. 그녀의 엉덩이는 부드럽고 따뜻했다. 나는 그녀의 엉덩이를 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 허벅지에 입술을 대고 가볍게 키스했다. 그녀의 허벅지는 부드럽고 따뜻했다. 나는 그녀의 허벅지를 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 무릎에 입술을 대고 가볍게 키스했다. 그녀의 무릎은 부드럽고 따뜻했다. 나는 그녀의 무릎을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 종아리에 입술을 대고 가볍게 키스했다. 그녀의 종아리는 부드럽고 따뜻했다. 나는 그녀의 종아리를 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 발목에 입술을 대고 가볍게 키스했다. 그녀의 발목은 부드럽고 따뜻했다. 나는 그녀의 발목을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 발에 입술을 대고 가볍게 키스했다. 그녀의 발은 부드럽고 따뜻했다. 나는 그녀의 발을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 발가락에 입술을 대고 가볍게 키스했다. 그녀의 발가락은 부드럽고 따뜻했다. 나는 그녀의 발가락을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 발바닥에 입술을 대고 가볍게 키스했다. 그녀의 발바닥은 부드럽고 따뜻했다. 나는 그녀의 발바닥을 부드럽게 애무했다. 그녀는 신음을 흘렸다. 나는 그녀의 몸을 따라 아래로 내려갔다. 그녀의 은밀한 곳에 입술을 대고 가볍게 키스했다. 그녀는 비명을 질렀다. 그것은 쾌락에 가까운 비명이었다. 나는 그녀의 은밀한 곳을 탐했다. 그녀의 몸은 나의 손길에 더욱 격렬하게 반응했고 그녀의 신음소리는 어둠 속에서 더욱 크게 울려 퍼졌다. 천둥 소리는 이제 멀리서 희미하게 들려왔다. 빗줄기도 잦아들었지만 여전히 창문을 두드리는 소리는 멈추지 않았다. 나는 그녀의 몸을 감싸 안고 침대에 누웠다. 그녀는 내 품속에서 몸을 파묻은 채 움직이지 않았다. 그녀의 숨소리는 고르고 안정적으로 변했지만 그녀의 몸은 여전히 미세하게 떨리고 있었다. 나는 그녀의 머리칼에 뺨을 기댔다. 그녀의 머리에서 풍겨오는 산푸 향기가 더욱 진하게 느껴졌다. 이 어둠 속에서 나는 그녀의 모든 것을 받아들이고 있었다. 그녀의 슬픔, 그녀의 고독, 그리고 그녀에게서 풍겨오는 알 수 없는 매혹적인 향기까지. 나는 그녀의 머리를 천천히 쓰다듬었다. 부드러운 머리칼이 손가락 사이로 흘러내렸다. 그녀는 고개를 들어 나를 올려다보았다. 어둠 속에서 그녀의 눈빛은 더욱 깊고 아련하게 느껴졌다. 그녀의 눈은 이제 더 이상 눈물이 아닌 알 수 없는 촉촉함으로 빛나고 있었다. 그리고 그 눈빛 속에는 우리가 방금 넘어선 경계에 대한 인식과 동시에 그 경계 너머에 대한 알 수 없는 갈망이 함께 담겨 있는 듯했다. 밖에서는 빗줄기가 조금씩 잦아들기 시작했다. 천둥 소리도 멀리서 희미하게 들려왔다. 하지만 아파트 안은 여전히 암흑이었다. 어둠은 우리의 모든 것을 감추어 주었다. 우리가 방금 넘어서려 했던 금기, 그리고 우리가 서로에게 느끼고 있는 알 수 없는 감정들까지. 나는 그녀의 눈을 피하지 않았다. 오히려 그녀의 눈 속으로 더 깊이 빠져드는 기분이었다. 그녀의 눈은 나에게 침묵 속에서 알 수 없는 이야기를 들려주는 듯했다. 나는 그녀의 얼굴에 손을 뻗었다. 나의 손가락이 그녀의 뺨에 닿았다. 그녀의 뺨은 차갑게 식어 있었지만 그녀의 피부는 놀랍도록 부드러웠다. 나는 그녀의 뺨을 타고 흘러내린 눈물 자국을 엄지손가락으로 조심스럽게 쓸어내렸다.
그녀는 내 손길에 아무런 저항도 하지 않았다. 오히려 그녀의 눈은 더욱 깊은 감정으로 빛나는 것 같았다. 나는 그녀의 뺨에 닿은 손가락 끝에서부터 알 수 없는 전율이 온몸으로 퍼져나가는 것을 느꼈다. 그녀의 눈빛은 나에게 허락을 구하는 듯했다. 혹은 나에게 무언가를 요구하는 듯했다. 나는 그녀의 눈을 바라보며 나 자신의 내면에서 솟구쳐 오르는 알 수 없는 욕망과 싸웠다. 그것은 내가 결코 가져서는 안 될 감정이었다. 하지만 동시에 내가 오랫동안 갈망해왔던 따뜻하고 부드러운 유혹이었다. 나는 그녀의 뺨에서 손을 떼지 않았다. 오히려 나의 엄지손가락은 그녀의 부드러운 입술 위를 스쳐 지나갔다. 그녀의 입술은 촉촉하고 부드러워 보였다. 나는 그녀의 입술 위에서 잠시 멈칫했다. 이대로 그녀에게 키스한다면 우리는 돌이킬 수 없는 강을 건너게 될 것이었다. 아버지의 아내와 남편의 아들, 세상의 모든 도덕과 윤리를 거스르는 행위가 될 것이었다. 하지만 나의 이성은 이미 마비된 지 오래였다. 그녀의 눈빛, 그녀의 향기, 그녀의 떨림, 그리고 그녀의 슬픔이 나를 감싸고 있었다. 그녀는 눈을 감았다. 그녀의 긴 속눈썹이 파르르 떨렸다. 그녀의 입술이 아주 미세하게 벌어졌다. 그것은 마치 나에게 허락을 구하는 것이 아니라 나를 유혹하는 초대장 같았다. 나는 더 이상 망설일 수 없었다. 내 몸은 이미 그녀를 향해 기울고 있었다. 밖에서는 빗소리가 여전히 흐느끼는 듯이 들렸지만 더 이상 위협적으로 느껴지지 않았다. 오히려 그것은 우리의 금기된 행위를 감싸주는 배경 음악처럼 느껴졌다. 어둠은 우리의 모든 것을 숨겨줄 것이었다. 이 낡은 아파트의 야른 벽은 우리의 비밀을 지켜줄 것이었다. 나는 그녀의 입술을 향해 천천히 다가갔다. 나의 심장은 걷잡을 수 없이 격렬하게 뛰고 있었다. 모든 것이 정지된 듯한 침묵 속에서 나는 나의 모든 감각이 그녀에게로 향하고 있음을 깨달았다. 빗줄기는 여전히 창문을 두드렸지만 그 소리는 이제 멀리서 아련하게 들려올 뿐이었다. 방 안의 어둠은 짙었지만 시각이 마비되자 다른 감각들이 더욱 예민하게 살아났다. 나의 입술이 서연 씨의 입술에 닿으려던 찰나 그녀의 가느다란 숨결이 내 입술을 스쳤다. 마치 미풍에 흔들리는 나뭇잎처럼 그녀의 몸이 움찔했지만 그녀는 눈을 감은 채 아무런 저항도 하지 않았다. 오히려 그녀의 입술이 아주 미세하게 벌어졌다. 그것은 나를 향한 초대이자 동시에 금기 앞에서 망설이는 나약한 영혼의 떨림이었다. 나는 더 이상 망설일 수 없었다. 이성은 이미 빗소리에 씻겨 내려간 지 오래였다. 나의 입술이 그녀의 촉촉하고 부드러운 입술에 포개졌다. 처음에는 조심스러웠던 나의 움직임이 점차 대담해졌다. 그녀의 입술은 예상보다 훨씬 더 달콤했고 그녀에게서 풍겨오는 은은한 꽃향기는 이제 그녀의 채취와 뒤섞여 더욱 농밀하게 나의 후각을 자극했다. 나는 그 향기에 취해 이성이 마비되는 것을 느꼈다. 빗소리는 이제 우리의 미래를 위한 배경음악처럼 느껴졌고 내 귓가에는 오직 그녀의 가느다란 숨소리만이 선명하게 들렸다. 나는 그녀의 허리를 감싸 안았다. 얇은 잠옷 너머로 느껴지는 그녀의 몸은 놀랍도록 부드럽고 가녀렸다. 그녀는 처음에는 살짝 경직된 듯했지만 이내 부드럽게 내 품속으로 파고들었다. 그녀의 손이 조심스럽게 나의 등 뒤로 올라왔고 그녀의 손가락 끝이 셔츠 너머로 나의 피부에 닿자 나는 온몸에 전율이 흐르는 것을 느꼈다. 죄책감과 동시에 걷잡을 수 없는 쾌락이 뒤섞여 나를 혼란스럽게 만들었다. 이것은 아버지의 아들로서 결코 해서는 안 될 행동이었다. 하지만 그녀의 부드러움과 따뜻함은 내가 오랫동안 갈망해왔던 안식처와 같았다. 입술이 떨어지자 어둠 속에서 그녀의 가느다란 신음이 들려왔다. 그녀의 눈은 여전히 감겨 있었고 긴 속눈썹이 미세하게 떨리고 있었다. 나는 그녀의 뺨을 부드럽게 쓰다듬었다. 그녀의 뺨은 여전히 촉촉했고 그녀의 입술은 붉게 물들어 있었다. 나는 그녀의 입술에 다시 한번 가볍게 입을 맞추었다. 이번에는 아까보다 더 깊고 뜨거웠다. 그녀는 나의 키스를 받아들였고 그녀의 손은 어느새 나의 목을 감싸고 있었다. 그녀의 손가락 끝이 내 목덜미를 부드럽게 쓸어내리자
나는 온몸에 소름이 돋는 것을 느꼈다. 우리는 그렇게 어둠 속에서 서로에게 의지한 채 입맞춤을 이어갔다. 천둥 소리가 아파트 전체를 흔들 때마다 그녀는 내 품속으로 더욱 깊이 파고들었고 나는 그녀를 더욱 단단히 안았다. 우리의 숨소리는 점점 더 거칠어졌고 몸은 서로의 온기를 찾아 더욱 밀착했다. 나는 그녀의 머리카락을 부드럽게 쓸어 올렸다. 그녀의 검은 머리칼은 마치 비단처럼 손가락 사이로 미끄러져 내렸다. 나는 그녀의 귓가에 입술을 대고 속삭였다. 서연 씨, 괜찮아요. 너무 무서워하지 마세요. 그녀는 아무런 대답도 하지 않았다. 다만 가느다란 몸을 더욱 떨 뿐이었다. 그녀의 떨림은 단순한 공포가 아니었다. 그것은 복잡하고 미묘한 감정들이 뒤섞인 억누를 수 없는 흥분과 죄책감의 떨림이었다. 나는 그녀의 어깨에서 손을 떼어 그녀의 허리를 감싸고 그녀의 몸을 나에게 더욱 밀착시켰다. 얇은 잠옷 너머로 느껴지는 그녀의 가슴이 나의 가슴에 닿자 나의 심장은 걷잡을 수 없이 격렬하게 요동쳤다. 그녀의 심장 소리 또한 나의 심장 소리와 함께 격렬하게 울리는 것이 느껴졌다. 나는 그녀의 얼굴을 감쌌던 손을 들어 그녀의 감긴 눈꺼풀 위에 가볍게 키스했다. 그녀의 속눈썹이 나의 입술에 닿자 나는 알 수 없는 전율을 느꼈다. 그녀는 여전히 눈을 감고 있었다. 이 어둠 속에서 그녀는 나에게 모든 것을 맡기고 있는 듯했다. 나는 그녀의 입술에 다시 한번 입을 맞추었다. 이번에는 더욱 깊고 뜨거웠다. 그녀는 나의 키스를 받아들였고 그녀의 손은 나의 등 뒤를 부드럽게 쓸어내렸다. 그녀의 손길은 처음보다 훨씬 더 적극적이고 강렬했다. 나는 그녀의 잠옷끈을 발견하고 조심스럽게 풀었다. 부드러운 천이 흘러내리자 그녀의 어깨선이 어둠 속에서 희미하게 드러났다. 나는 그녀의 드러난 어깨에 입술을 대고 가볍게 키스했다. 그녀는 몸을 움찔했지만 나를 밀어내지 않았다. 오히려 그녀의 몸은 나의 손길에 더욱 부드럽게 반응하는 것 같았다. 그녀에게서 풍겨오는 향기는 더욱 진해졌고 나의 모든 감각을 마비시키는 듯했다. 이 향기는 나를 과거로 아버지의 존재가 희미해진 이 집의 공허함을 깨뜨리는 새로운 감각의 세계로 이끌었다. 나는 그녀의 잠옷을 천천히 벗겨냈다. 부드러운 천이 바닥에 떨어지는 소리가 어둠 속에서 유난히 크게 들렸다. 그녀의 알몸이 나의 시야에 들어왔다. 어둠 속에서 그녀의 몸은 희미하게 보였지만 나는 그녀의 모든 곡선을 느낄 수 있었다. 매끄러운 피부와 부드러운 살결. 나는 그녀의 몸에 손을 대었다. 그녀의 피부는 차가웠지만 나의 손길에 닿는 순간부터 따뜻하게 달아오르기 시작했다. 그녀의 몸에서 뿜어져 나오는 열기는 나의 손끝을 타고 온몸으로 퍼져나갔다. 나는 그녀의 어깨에서부터 등, 그리고 허리로 이어지는 부드러운 곡선을 따라 손을 움직였다. 그녀는 내 손길에 몸을 비틀었다. 어둠 속에서 그녀의 숨소리는 더욱 가빠졌고 그녀의 몸은 나의 손길에 더욱 민감하게 반응했다. 나는 그녀의 허리를 감싸 안고 침대로 데려갔다. 낡은 침대 스프링이 삐걱거리는 소리가 어둠 속에서 울려 퍼졌다. 그녀는 침대에 눕자마자 몸을 웅크렸다. 마치 자신의 나약함을 감추려는 듯했다. 나는 그녀의 옆에 나란히 누웠다. 그녀는 여전히 눈물을 흘리고 있었다. 나는 그녀의 얼굴에 손을 가져다 대고 눈물을 닦아주었다. 그녀의 눈은 여전히 슬픔과 혼란, 그리고 알 수 없는 욕망으로 가득 차 있었다. 나는 그녀의 눈을 바라보며 속삭였다. 서연 씨, 괜찮아요. 제가 옆에 있을게요. 혼자 두지 않을 거예요. 그녀는 나의 말에 아무런 대답도 하지 않았다. 다만 나의 손을 잡고 놓지 않을 뿐이었다. 그녀의 손은 차가웠지만 나의 손을 잡는 순간부터 따뜻하게 달아오르기 시작했다. 나는 그녀의 몸을 감싸 안았다. 그녀의 몸은 나의 품속에서 더욱 부드럽게 반응했다. 어둠 속에서 우리의 몸은 서로에게 의지한 채 하나가 되어가고 있었다. 빗소리는 여전히 창문을 두드렸지만 이제는 우리의 비밀스러운 미래를 위한 배경 음악처럼 느껴졌다. 나는 그녀의 젖은 머리카락을 쓰다듬었다. 그녀의 머리에서 풍겨오는 산푸 향기가 이제는 그녀의 체향과 뒤섞여
더욱 농밀하게 나를 감쌌다. 나는 그녀의 귓가에 입술을 대고 속삭였다. 서연 씨, 저 혼자만 힘든 게 아니라는 걸 알았어요. 우리 둘 다 외로웠어요. 그녀는 나의 말에 고개를 들었다. 어둠 속에서 그녀의 눈은 알 수 없는 감정으로 빛났다. 그녀는 나의 눈을 바라보며 속삭였다. 민준 씨도 정말 외로웠구나. 그녀의 질문은 나의 심장을 꿰뚫었다. 나는 그녀의 질문에 대답할 수 없었다. 다만 그녀를 더욱 단단히 안을 뿐이었다. 그녀의 외로움은 나의 외로움과 닮아 있었다. 우리는 같은 지붕 아래 살면서도 서로 다른 섬에서 각자의 외로움과 싸우고 있는 두 존재였다. 그리고 지금 이 순간 우리는 어둠 속에서 서로에게 의지한 채 그 외로움을 채워나가고 있었다. 아버지의 빈자리가 만들어낸 거대한 구멍을 우리는 서로의 몸과 마음으로 메워가고 있었다. 나는 그녀의 뺨을 쓰다듬으며 입술을 가져갔다. 그녀의 입술은 촉촉하고 부드러웠다. 나는 그녀의 입술을 탐했고 그녀는 나의 키스를 받아들였다. 우리의 키스는 점차 격렬해졌다. 나는 그녀의 몸을 감싸 안고 더욱 깊이 파고들었다. 그녀의 몸은 나의 손길에 더욱 민감하게 반응했고 그녀의 신음소리는 어둠 속에서 더욱 크게 울려 퍼졌다. 그녀의 손은 나의 등 뒤에서 얽혔고 그녀의 손가락은 나의 어깨를 움켜쥐었다. 우리는 서로의 온기와 감정을 나누며 이 금기된 공간 속에서 새로운 존재로 다시 태어나는 듯했다. 천둥 소리는 이제 멀리서 희미하게 들려왔다. 빗줄기도 잦아들었지만 여전히 창문을 두드리는 소리는 멈추지 않았다. 나는 그녀의 몸을 감싸 안고 침대에 누웠다. 그녀는 내 품속에서 몸을 파묻은 채 움직이지 않았다. 그녀의 숨소리는 고르고 안정적으로 변했지만 그녀의 몸은 여전히 미세하게 떨리고 있었다. 나는 그녀의 머리칼에 뺨을 기댔다. 그녀의 머리에서 풍겨오는 산푸 향기가 더욱 진하게 느껴졌다. 이 어둠 속에서 나는 그녀의 모든 것을 받아들이고 있었다. 그녀의 슬픔, 그녀의 고독, 그리고 그녀에게서 풍겨오는 알 수 없는 매혹적인 향기까지. 나는 그녀의 머리를 천천히 쓰다듬었다. 부드러운 머리칼이 손가락 사이로 흘러내렸다. 그녀는 고개를 들어 나를 올려다보았다. 어둠 속에서 그녀의 눈빛은 더욱 깊고 아련하게 느껴졌다. 그녀의 눈은 이제 더 이상 눈물이 아닌 알 수 없는 촉촉함으로 빛나고 있었다. 그리고 그 눈빛 속에는 우리가 방금 넘어선 경계에 대한 인식과 동시에 그 경계 너머에 대한 알 수 없는 갈망이 함께 담겨 있는 듯했다. 밖의 빗소리는 이제 거의 들리지 않았다. 대신 우리의 거친 숨소리와 침대 스프링의 미세한 삐걱거림만이 어둠 속에 울려 퍼졌다. 우리는 서로의 눈을 깊이 응시했다. 이 금기된 시선 속에서 우리는 서로에게 완전히 빠져들고 있었다. 이 낡은 아파트의 야른 벽은 우리의 모든 것을 알고 있었지만 침묵으로 우리를 감싸 안았다. 빗줄기는 여전히 창문을 두드렸지만 그 소리는 이제 멀리서 아련하게 들려올 뿐이었다. 방 안의 어둠은 짙었지만 시각이 마비되자 다른 감각들이 더욱 예민하게 살아났다. 나의 입술이 서연 씨의 입술에 닿으려던 찰나 그녀의 가느다란 숨결이 내 입술을 스쳤다. 마치 미풍에 흔들리는 나뭇잎처럼 그녀의 몸이 움찔했지만 그녀는 눈을 감은 채 아무런 저항도 하지 않았다. 오히려 그녀의 입술이 아주 미세하게 벌어졌다. 그것은 나를 향한 초대이자 동시에 금기 앞에서 망설이는 나약한 영혼의 떨림이었다. 나는 더 이상 망설일 수 없었다. 이성은 이미 빗소리에 씻겨 내려간 지 오래였다. 나의 입술이 그녀의 촉촉하고 부드러운 입술에 포개졌다. 처음에는 조심스러웠던 나의 움직임이 점차 대담해졌다. 그녀의 입술은 예상보다 훨씬 더 달콤했고 그녀에게서 풍겨오는 은은한 꽃향기는 이제 그녀의 채취와 뒤섞여 더욱 농밀하게 나의 후각을 자극했다. 나는 그 향기에 취해 이성이 마비되는 것을 느꼈다. 빗소리는 이제 우리의 미래를 위한 배경음악처럼 느껴졌고 내 귓가에는 오직 그녀의 가느다란 숨소리만이 선명하게 들렸다. 나는 그녀의 허리를 감싸 안았다. 야른 잠옷 너머로 느껴지는 그녀의 몸은 놀랍도록 부드럽고 가녀렸다. 그녀는 처음에는 살짝 경직된 듯했지만 이내 부드럽게 내 품속으로 파고들었다.
그녀의 손이 조심스럽게 나의 등 뒤로 올라왔고 그녀의 손가락 끝이 셔츠 너머로 나의 피부에 닿자 나는 온몸에 전율이 흐르는 것을 느꼈다. 죄책감과 동시에 걷잡을 수 없는 쾌락이 뒤섞여 나를 혼란스럽게 만들었다. 이것은 아버지의 아들로서 결코 해서는 안 될 행동이었다. 하지만 그녀의 부드러움과 따뜻함은 내가 오랫동안 갈망해왔던 안식처와 같았다. 입술이 떨어지자 어둠 속에서 그녀의 가느다란 신음이 들려왔다. 그녀의 눈은 여전히 감겨 있었고 긴 속눈썹이 미세하게 떨리고 있었다. 나는 그녀의 뺨을 부드럽게 쓰다듬었다. 그녀의 뺨은 여전히 촉촉했고 그녀의 입술은 붉게 물들어 있었다. 나는 그녀의 입술에 다시 한번 가볍게 입을 맞추었다. 이번에는 아까보다 더 깊고 뜨거웠다. 그녀는 나의 키스를 받아들였고 그녀의 손은 어느새 나의 목을 감싸고 있었다. 그녀의 손가락 끝이 내 목덜미를 부드럽게 쓸어내리자 나는 온몸에 소름이 돋는 것을 느꼈다. 우리는 그렇게 어둠 속에서 서로에게 의지한 채 입맞춤을 이어갔다. 천둥 소리가 아파트 전체를 흔들 때마다 그녀는 내 품속으로 더욱 깊이 파고들었고 나는 그녀를 더욱 단단히 안았다. 우리의 숨소리는 점점 더 거칠어졌고 몸은 서로의 온기를 찾아 더욱 밀착했다. 나는 그녀의 머리카락을 부드럽게 쓸어 올렸다. 그녀의 검은 머리칼은 마치 비단처럼 손가락 사이로 미끄러져 내렸다. 나는 그녀의 귓가에 입술을 대고 속삭였다. 서연 씨, 괜찮아요. 너무 무서워하지 마세요. 그녀는 아무런 대답도 하지 않았다. 다만 가느다란 몸을 더욱 떨 뿐이었다. 그녀의 떨림은 단순한 공포가 아니었다. 그것은 복잡하고 미묘한 감정들이 뒤섞인 억누를 수 없는 흥분과 죄책감의 떨림이었다. 나는 그녀의 어깨에서 손을 떼어 그녀의 허리를 감싸고 그녀의 몸을 나에게 더욱 밀착시켰다. 얇은 잠옷 너머로 느껴지는 그녀의 가슴이 나의 가슴에 닿자 나의 심장은 걷잡을 수 없이 격렬하게 요동쳤다. 그녀의 심장 소리 또한 나의 심장 소리와 함께 격렬하게 울리는 것이 느껴졌다. 나는 그녀의 얼굴을 감쌌던 손을 들어 그녀의 감긴 눈꺼풀 위에 가볍게 키스했다. 그녀의 속눈썹이 나의 입술에 닿자 나는 알 수 없는 전율을 느꼈다. 그녀는 여전히 눈을 감고 있었다. 이 어둠 속에서 그녀는 나에게 모든 것을 맡기고 있는 듯했다. 나는 그녀의 입술에 다시 한번 입을 맞추었다. 이번에는 더욱 깊고 뜨거웠다. 그녀는 나의 키스를 받아들였고 그녀의 손은 나의 등 뒤를 부드럽게 쓸어내렸다. 그녀의 손길은 처음보다 훨씬 더 적극적이고 강렬했다. 나는 그녀의 잠옷끈을 발견하고 조심스럽게 풀었다. 부드러운 천이 흘러내리자 그녀의 어깨선이 어둠 속에서 희미하게 드러났다. 나는 그녀의 드러난 어깨에 입술을 대고 가볍게 키스했다. 그녀는 몸을 움찔했지만 나를 밀어내지 않았다. 오히려 그녀의 몸은 나의 손길에 더욱 부드럽게 반응하는 것 같았다. 그녀에게서 풍겨오는 향기는 더욱 진해졌고 나의 모든 감각을 마비시키는 듯했다. 이 향기는 나를 과거로 아버지의 존재가 희미해진 이 집의 공허함을 깨뜨리는 새로운 감각의 세계로 이끌었다. 나는 그녀의 잠옷을 천천히 벗겨냈다. 부드러운 천이 바닥에 떨어지는 소리가 어둠 속에서 유난히 크게 들렸다. 그녀의 알몸이 나의 시야에 들어왔다. 어둠 속에서 그녀의 몸은 희미하게 보였지만 나는 그녀의 모든 곡선을 느낄 수 있었다. 매끄러운 피부와 부드러운 살결. 나는 그녀의 몸에 손을 대었다. 그녀의 피부는 차가웠지만 나의 손길에 닿는 순간부터 따뜻하게 달아오르기 시작했다. 그녀의 몸에서 뿜어져 나오는 열기는 나의 손끝을 타고 온몸으로 퍼져나갔다. 나는 그녀의 어깨에서부터 등, 그리고 허리로 이어지는 부드러운 곡선을 따라 손을 움직였다. 그녀는 내 손길에 몸을 비틀었다. 어둠 속에서 그녀의 숨소리는 더욱 가빠졌고 그녀의 몸은 나의 손길에 더욱 민감하게 반응했다. 나는 그녀의 허리를 감싸 안고 침대로 데려갔다. 낡은 침대 스프링이 삐걱거리는 소리가 어둠 속에서 울려 퍼졌다. 그녀는 침대에 눕자마자 몸을 웅크렸다. 마치 자신의 나약함을 감추려는 듯했다. 나는 그녀의 옆에 나란히 누웠다. 그녀는 여전히 눈물을 흘리고 있었다.
나는 그녀의 얼굴에 손을 가져다 대고 눈물을 닦아주었다. 그녀의 눈은 여전히 슬픔과 혼란, 그리고 알 수 없는 욕망으로 가득 차 있었다. 나는 그녀의 눈을 바라보며 속삭였다. 서연 씨, 괜찮아요. 제가 옆에 있을게요. 혼자 두지 않을 거예요. 그녀는 나의 말에 아무런 대답도 하지 않았다. 다만 나의 손을 잡고 놓지 않을 뿐이었다. 그녀의 손은 차가웠지만 나의 손을 잡는 순간부터 따뜻하게 달아오르기 시작했다. 나는 그녀의 몸을 감싸 안았다. 그녀의 몸은 나의 품속에서 더욱 부드럽게 반응했다. 어둠 속에서 우리의 몸은 서로에게 의지한 채 하나가 되어가고 있었다. 빗소리는 여전히 창문을 두드렸지만 이제는 우리의 비밀스러운 미래를 위한 배경 음악처럼 느껴졌다. 나는 그녀의 젖은 머리카락을 쓰다듬었다. 그녀의 머리에서 풍겨오는 산푸 향기가 이제는 그녀의 체향과 뒤섞여 더욱 농밀하게 나를 감쌌다. 나는 그녀의 귓가에 입술을 대고 속삭였다. 서연 씨, 저 혼자만 힘든 게 아니라는 걸 알았어요. 우리 둘 다 외로웠어요. 그녀는 나의 말에 고개를 들었다. 어둠 속에서 그녀의 눈은 알 수 없는 감정으로 빛났다. 그녀는 나의 눈을 바라보며 속삭였다. 민준 씨도 정말 외로웠구나. 그녀의 질문은 나의 심장을 꿰뚫었다. 나는 그녀의 질문에 대답할 수 없었다. 다만 그녀를 더욱 단단히 안을 뿐이었다. 그녀의 외로움은 나의 외로움과 닮아 있었다. 우리는 같은 지붕 아래 살면서도 서로 다른 섬에서 각자의 외로움과 싸우고 있는 두 존재였다. 그리고 지금 이 순간 우리는 어둠 속에서 서로에게 의지한 채 그 외로움을 채워나가고 있었다. 아버지의 빈자리가 만들어낸 거대한 구멍을 우리는 서로의 몸과 마음으로 메워가고 있었다. 나는 그녀의 뺨을 쓰다듬으며 입술을 가져갔다. 그녀의 입술은 촉촉하고 부드러웠다. 나는 그녀의 입술을 탐했고 그녀는 나의 키스를 받아들였다. 우리의 키스는 점차 격렬해졌다. 나는 그녀의 몸을 감싸 안고 더욱 깊이 파고들었다. 그녀의 몸은 나의 손길에 더욱 민감하게 반응했고 그녀의 신음소리는 어둠 속에서 더욱 크게 울려 퍼졌다. 그녀의 손은 나의 등 뒤에서 얽혔고 그녀의 손가락은 나의 어깨를 움켜쥐었다. 우리는 서로의 온기와 감정을 나누며 이 금기된 공간 속에서 새로운 존재로 다시 태어나는 듯했다. 천둥 소리는 이제 멀리서 희미하게 들려왔다. 빗줄기도 잦아들었지만 여전히 창문을 두드리는 소리는 멈추지 않았다. 나는 그녀의 몸을 감싸 안고 침대에 누웠다. 그녀는 내 품속에서 몸을 파묻은 채 움직이지 않았다. 그녀의 숨소리는 고르고 안정적으로 변했지만 그녀의 몸은 여전히 미세하게 떨리고 있었다. 나는 그녀의 머리칼에 뺨을 기댔다. 그녀의 머리에서 풍겨오는 산푸 향기가 더욱 진하게 느껴졌다. 이 어둠 속에서 나는 그녀의 모든 것을 받아들이고 있었다. 그녀의 슬픔, 그녀의 고독, 그리고 그녀에게서 풍겨오는 알 수 없는 매혹적인 향기까지. 나는 그녀의 머리를 천천히 쓰다듬었다. 부드러운 머리칼이 손가락 사이로 흘러내렸다. 그녀는 고개를 들어 나를 올려다보았다. 어둠 속에서 그녀의 눈빛은 더욱 깊고 아련하게 느껴졌다. 그녀의 눈은 이제 더 이상 눈물이 아닌 알 수 없는 촉촉함으로 빛나고 있었다. 그리고 그 눈빛 속에는 우리가 방금 넘어선 경계에 대한 인식과 동시에 그 경계 너머에 대한 알 수 없는 갈망이 함께 담겨 있는 듯했다. 밖의 빗소리는 이제 거의 들리지 않았다. 대신 우리의 거친 숨소리와 침대 스프링의 미세한 삐걱거림만이 어둠 속에 울려 퍼졌다. 우리는 서로의 눈을 깊이 응시했다. 이 금기된 시선 속에서 우리는 서로에게 완전히 빠져들고 있었다. 이 낡은 아파트의 야른 벽은 우리의 모든 것을 알고 있었지만 침묵으로 우리를 감싸 안았다. 빗줄기는 완전히 잦아들었다. 창문을 때리던 요란한 소음 대신 멀리서 희미하게 들려오는 새벽의 새소리가 적막한 아파트 안으로 스며들었다. 어둠은 아직 완전히 걷히지 않았지만 낡은 창문 틈새로 스며들어오는 희뿌연 새벽빛은 밤새 갇혀있던 공간에 미묘한 색채를 부여했다. 흐릿한 빛 속에서 나는 그녀의 온기를 느끼며 눈을 떴다. 내 품속에서 잠든 서연 씨의 모습이 흐릿하게 보였다.
그녀의 부드러운 머리카락은 내 뺨에 닿아 있었고 고르게 내쉬는 숨결이 내 목덜미를 간지럽혔다. 어젯밤에 격렬했던 감정의 폭풍이 지나간 후 그녀는 마치 순진한 아이처럼 평온하게 잠들어 있었다. 그녀의 얼굴은 아직 눈물 자국이 마르지 않아 촉촉했지만 그 위로 드리워진 고요함은 세상의 어떤 소음도 방해할 수 없는 깊은 평화처럼 보였다. 나는 그녀에게서 풍겨오는 은은한 꽃향기와 그녀의 채취가 뒤섞인 낯설지만 포근한 향기에 감싸여 있었다. 그 향기는 더 이상 나를 혼란스럽게 하지 않았다. 오히려 오랜 시간 길을 헤매다 돌아온 고향의 냄새처럼 나에게 안식과 안정을 가져다 주었다. 나는 한동안 그녀의 잠든 얼굴을 물끄러미 바라보았다. 어젯밤 우리는 금기를 넘어섰다. 아버지의 아들과 아버지를 잃은 젊은 아내. 세상의 어떤 잣대로도 용납될 수 없는 관계. 하지만 나는 후회하지 않았다. 그녀의 슬픔과 외로움이 나를 움직였고 나의 고독 또한 그녀를 통해 위로받았다. 우리는 서로에게 허락될 수 없는 방식으로 가장 깊은 곳에 숨겨진 상처를 치유하고 있었다. 새벽 공기는 아직 차가웠지만 그녀의 온기는 나의 품을 따뜻하게 데우고 있었다. 야른 이불은 우리의 몸을 덮고 있었지만 밤새도록 이어졌던 우리의 미래는 그 어떤 천으로도 가릴 수 없는 깊은 흔적을 남겼다. 나는 조심스럽게 팔을 움직여 그녀의 머리를 쓰다듬었다. 부드러운 머리칼이 손가락 사이로 미끄러져 내렸다. 그녀는 나의 손길에 아주 미세하게 몸을 뒤척였지만 깨어나지는 않았다. 그때였다. 몽롱한 의식 속에서 나는 꿈을 꾸었다. 아주 선명하고 따뜻한 꿈이었다. 꿈속에서 나는 익숙한 뒷모습을 보았다. 아버지였다. 그는 오래된 마루에 앉아 환하게 웃고 있었다. 마치 살아생전의 모습 그대로 인자하고 편안한 미소를 띠고 있었다. 나는 아버지에게 다가가려 했지만 몸이 움직이지 않았다. 그저 그 자리에 서서 아버지를 바라볼 뿐이었다. 아버지는 나를 돌아보았다. 그의 눈빛은 원망이나 분노가 아니었다. 오히려 깊은 이해와 연민으로 가득 차 있었다. 그는 나를 향해 손을 뻗었다. 그리고 아무 말 없이 그저 고개를 끄덕였다. 그의 입술은 무언가를 속삭이는 듯했지만 나는 그 소리를 들을 수 없었다. 다만 그의 눈빛과 미소에서 나는 하나의 메시지를 읽어낼 수 있었다. 고맙다, 민준아. 부디 서연이를 잘 부탁한다. 나는 눈을 떴다. 심장이 격렬하게 뛰고 있었다. 꿈이었지만 너무나도 생생했다. 마치 아버지가 직접 이 방에 찾아와 우리의 금기된 관계를 축복해준 것 같았다. 나는 알 수 없는 안도감과 동시에 벅차오르는 감정에 휩싸였다. 죄책감의 거대한 그림자가 한순간에 사라지는 듯했다. 아버지는 우리를 용서했다. 아니, 용서가 아니라 우리의 슬픔과 고독을 이해하고 우리에게 서로에게 의지할 수 있는 길을 열어준 것이었다. 나는 그녀의 머리를 다시 쓰다듬었다. 이젠 더 이상 주저함이 없었다. 시간이 얼마나 흘렀을까? 창밖은 이제 완전히 밝아져 있었다. 희뿌연 새벽빛 대신 따뜻한 아침 햇살이 창문을 통해 방 안으로 쏟아져 들어왔다. 먼지 쌓인 공기 속에서 햇살은 부유하는 작은 티끌들을 비추었고 낡은 아파트의 내부를 새로운 색깔로 물들이는 듯했다. 빗소리에 젖어있던 세상은 이제 맑고 투명하게 빛나고 있었다. 나는 조심스럽게 몸을 일으켰다. 침대 스프링이 작게 삐걱거렸다. 그녀는 나의 움직임에 잠시 뒤척이더니 천천히 눈을 떴다. 그녀의 눈은 아직 잠기운이 가득했지만 어젯밤의 슬픔과 혼란 대신 낯선 평온함이 서려 있었다. 그녀의 시선이 나와 마주쳤다. 짧은 침묵이 흘렀다. 그 침묵은 어색하지 않았다. 오히려 우리의 모든 것을 말해주는 듯한 깊은 이해와 공감으로 가득 찬 침묵이었다. 그녀는 나를 향해 희미하게 미소 지었다. 그 미소는 수줍음과 동시에 알 수 없는 따뜻함을 담고 있었다. 나는 그녀의 미소에 화답하며 그녀의 젖은 머리카락을 살짝 쓸어 넘겨주었다. 그녀의 손이 이불 밖으로 나와 나의 손을 조심스럽게 잡았다. 그녀의 손은 차가웠지만 이내 나의 온기를 흡수하며 따뜻해졌다. 우리는 아무 말도 하지 않았다. 그저 서로의 눈을 바라보며
어젯밤의 모든 감정과 오늘 아침의 새로운 시작을 무언의 언어로 나누고 있었다. 나는 침대에서 내려와 바닥에 흩어져 있던 옷들을 주워 입었다. 그녀는 여전히 침대에 앉아 나를 바라보고 있었다. 그녀의 벗겨진 잠옷은 침대 아래로 흘러내려 있었고 그녀의 알몸은 야른 이불에 가려져 있었다. 나는 그녀의 모습을 보며 미소 지었다. 그녀는 더 이상 슬픔에 잠긴 나약한 여인이 아니었다. 나의 품속에서 밤새도록 상처를 치유하고 이제 새로운 아침을 맞이할 준비를 하고 있는 강인한 존재로 보였다. 춥지 않으세요? 내가 나지막이 물었다. 그녀는 고개를 저으며 다시 한번 희미하게 미소 지었다. 그녀의 눈은 이제 더 이상 눈물이 아닌 맑은 빛으로 빛나고 있었다. 나는 그녀에게 다가가 침대 위에 널브러져 있던 이불을 끌어올려 그녀의 어깨를 덮어주었다. 나의 손이 그녀의 어깨에 닿는 순간 그녀는 몸을 움찔했지만 나를 밀어내지 않았다. 오히려 그녀의 눈빛은 나에게 더 깊은 것을 요구하는 듯했다. 나갈까요? 아침 식사. 제가 준비할게요. 나는 어색하게 말을 이었다. 이제 우리는 어젯밤의 금기를 넘어섰지만 아직 세상의 규칙은 유효했다. 우리는 다시 일상으로 돌아가야 했다. 하지만 그 일상은 어젯밤 이전과는 결코 같지 않을 것이었다. 그녀는 침대에서 천천히 내려왔다. 그녀의 맨발이 차가운 마룻바닥에 닿았다. 그녀는 바닥에 떨어진 잠옷을 주워 입었다. 그리고는 천천히 나에게 다가왔다. 그녀의 발걸음은 어젯밤처럼 망설이지 않았다. 오히려 그녀의 걸음걸이에는 알 수 없는 확신과 동시에 새로운 시작에 대한 기대감이 담겨 있는 듯했다. 그녀는 내 앞에 섰다. 그녀의 눈이 다시 나의 눈과 마주쳤다. 그녀는 내 손을 잡았다. 그리고는 나의 손가락을 부드럽게 쓰다듬었다. 그녀의 손길은 어젯밤의 격정적인 접촉과는 달랐다. 오히려 따뜻하고 안정적이며 우리의 새로운 관계를 확인시켜주는 듯했다. 민준 씨. 그녀의 목소리가 들렸다. 어젯밤의 떨림은 사라지고 나지막하지만 단호한 목소리였다. 어젯밤 정말 고마웠어요. 그리고 미안해요. 나는 고개를 저었다. 미안할 것 없어요. 서연 씨, 저도 서연 씨 덕분에 많은 위로를 받았어요. 우리는 다시 침묵 속에 잠겼다. 그 침묵은 우리의 모든 것을 담고 있었다. 죄책감, 후회, 그리고 동시에 알 수 없는 행복과 안도감. 우리는 서로에게 허락될 수 없는 존재였지만 이 낡은 아파트 안에서는 우리는 서로에게 가장 필요한 존재였다. 부엌으로 향했다. 부엌은 어제와 똑같았다. 낡은 싱크대, 오래된 가스레인지. 하지만 공기는 달라져 있었다. 더 이상 눅눅한 곰팡이 냄새가 나지 않았다. 대신 창문을 통해 들어오는 아침 햇살과 함께 상쾌한 공기가 느껴졌다. 나는 간단한 아침 식사를 준비하기 시작했다. 냉장고에서 식빵과 계란을 꺼내고 커피를 내렸다. 그녀는 거실 소파에 앉아 나를 바라보고 있었다. 그녀의 눈빛은 여전히 나를 향해 있었지만 이제 그 안에는 슬픔 대신 옅은 미소가 어려 있었다. 우리는 마주 앉아 아침 식사를 했다. 따뜻한 토스트와 향긋한 커피. 어색함은 여전했지만 그 어색함 속에는 미묘한 친밀감이 흐르고 있었다. 우리는 짧은 대화를 나누었다. 날씨 이야기, 어젯밤 정전 이야기. 하지만 우리의 시선은 끊임없이 서로에게 향했다. 그 시선 속에서 우리는 밤새도록 나누었던 비밀스러운 언어를 기억하고 있었다. 식사를 마친 후 그녀는 설거지를 자청했다. 나는 거실 소파에 앉아 그녀의 뒷모습을 바라보았다. 낡은 아파트의 좁은 부엌에서 그녀는 조용히 설거지를 했다. 그녀의 뒷모습은 어제와 같았지만 나에게는 더 이상 고독하거나 나약해 보이지 않았다. 오히려 그녀의 모습에서는 알 수 없는 강인함과 동시에 평온함이 느껴졌다. 그녀의 몸에서 풍겨오는 은은한 꽃향기는 여전히 나의 후각을 자극했지만 이제는 그 향기가 더 이상 나를 혼란스럽게 하지 않았다. 오히려 그것은 우리의 새로운 시작을 알리는 희망의 향기처럼 느껴졌다. 나는 소파에 기대 앉아 창밖을 바라보았다. 맑게 갠 하늘 아래
낡은 아파트 단지는 평온하게 서 있었다. 어젯밤의 폭풍우는 흔적도 없이 사라졌다. 세상은 다시 평온해진 듯했지만 우리의 내면은 이미 돌이킬 수 없는 변화를 겪었다. 우리는 세상의 눈을 피해 이 낡은 아파트의 야른 벽 속에서 우리만의 비밀스러운 낙원을 만들기로 했다. 그 낙원은 다른 사람들에게는 이해할 수 없는 금기된 공간일지라도 우리에게는 서로의 상처를 치유하고 고독을 메워주는 유일한 안식처가 될 것이었다. 그녀는 설거지를 마친 후 나의 옆에 다가와 앉았다. 그녀의 손이 다시 나의 손을 잡았다. 우리는 아무 말 없이 서로의 손을 잡고 창밖을 바라보았다. 아침 햇살이 창문을 통해 우리를 비추었고 낡은 아파트는 우리의 새로운 비밀을 포근하게 감싸 안았다. 야른 벽은 우리의 모든 것을 알고 있었지만 아무 말도 하지 않았다. 그저 묵묵히 우리만의 새로운 질서를 지켜볼 뿐이었다. 이제 우리는 더 이상 혼자가 아니었다. 이 낡은 아파트의 눅눅한 공기 속에서 우리는 서로에게 가장 필요한 존재가 되어 새로운 삶의 페이지를 함께 써내려갈 것이었다. 이 어둡고 낡은 공간은 더 이상 감정의 감옥이 아니었다. 그것은 우리 둘만의 비밀스러운 안식처이자 금기된 사랑이 피어나는 은밀한 정원이 될 것이었다.